މީހަކަށް އަދުލު ހޯދާދިނުމަށްޓަކާ، ނުވަތަ މީހެއްގެ ހައްގު ހޯދާދިނުމަށްޓަކާ، ދައުލަތުގެ މުއައްސަސާއަކުން ކުރާ ކަމެއްކަމަށް ވާނަމަ، އެކަމާގެން އެއްބާރުލުން ދީގެން ކުރިއަށް ގެންދަން މިތިބީ. ފާޅުކޮށް އަބްދުލް ގާޒީގެ މައްސަލައިގެ ނަމުގަ ކުރިމަތި ކުރުމަށް ފަހުގަ އެއީ އަޅުގަނޑުމެންގެ ސަރުކާރެއް އޮތްއިރުގަ ގާނޫނާ ޚިލާފު ކަމެއްކަމަށް އެބޭފުޅުން ވިދާޅުވާ ކަމަށް ވަނީ، މިއަދު އެ ކުރައްވަނީ ގާނޫނާ ޚިލާފު ކަމެއް.